欢迎收看女大早八教室，全妆需要多少时间？美瞳夹头发3分钟，妆前遮瑕3分钟，粉底定妆5分钟，修容高光3分钟，眼影3分钟，下至卧蚕2分钟，睫毛8分钟，躲人2分钟，眼线眉毛4分钟，腮红高光2分钟，点痣口红2分钟，梳头发理东西5分钟。Send you my